ইয়া মাবুদ, সিলেট বন্দর বাজার তো রিক্সা নাই, জিন্দাবাজার যাইতাম কিলা? আইউক্কা আপনারার লগে, ইনশাল্লাহ দেখানির চেষ্টা করমু। Welcome to Sylhet to London. দেশ দেশর বাইরে এই মুহূর্তে আপনারা যারা আমরার লগে আছইন, বিশেষ করি আমি আছি এখন আপনারার লগে মোহাম্মদ জাকির আহমদ, সিলেট বন্দরবাজার জিন্দাবাজার থাকি এখন বর্তমানে আপনারার লগে আছি। আপনারারে আজকে দেখাইমু আমরার এই সিলেট জিন্দাবাজার, জিন্দাবাজার থাকিয়া যে চৌহাট্টা যে রোডটা গেছে, এই রোডো কিন্তু রিক্সা চলাচল 1 জানুয়ারি আমরার সিটি কর্পোরেশনর মেয়র সাবর উদ্যোগ থাকি লাগিয়া বা সিটি কর্পোরেশনর কর্মকর্তা অকলর উদ্যোগ থাকিয়া 1 জানুয়ারি থাকি দেখা গেছে আপনার বন্দরবাজার পয়েন্ট থাকিয়া জিন্দাবাজার যে রোডটা গেছে, অউ রোডটা যে আপনার চৌহাট্টা পর্যন্ত গেছে, এই চৌহাট্টা পর্যন্ত কুনু রিক্সা চলাচল করে না। ইনশাল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে ইনশাল্লাহ দেখানির চেষ্টা করমু। আর আপনারা আজকের এই ভিডিওটা ভালা লাগলে অবশ্যই শেয়ার করবা। আর আমি আছি লগে মোহাম্মদ জাকির আহমদ, আপনারার লগে আছি। ইনশাল্লাহ আপনারা আমরার লগে থাকলে আপনারারে দেখানির চেষ্টা করমু। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা জানি এই সিলেটর মানুষ প্রবাসো আছইন, বিশেষ করি আমরার দেশি এবং বিদেশি অনেক ভাই বইন অকল আছইন যারা লন্ডন, আমেরিকা সহ বিভিন্ন রাষ্ট্রত থাকইন, মিডল ইস্ট সহ বিভিন্ন রাষ্ট্রত থাকইন। আপনারা জানইন এই পুণ্যভূমি সিলেট জিন্দাবাজার একটা আমরার আধ্যাত্মিক রাজধানী পুণ্যভূমি সিলেটর যে জিন্দাবাজার এই মুহূর্তে আমরা অবস্থান কররাম। আপনারা দেখতা পাররা, আপনারারে আমি দেখানির চেষ্টা করমু ইনশাল্লাহ। ভাই আটিয়া যাইমু, আপনারা লগে থাকউক্কা, কারণ আপনারার লাগিও কিন্তু আমরা আজকে লাইভ ভিডিও। ইনশাল্লাহ আপনারা আমরার লগে থাকউক্কা। আপনারা দেখতা পাররা আমরা ঠিক সামনে কিন্তু আমি এখন জিন্দাবাজার ঠিক পয়েন্টো আছি, ঠিক পয়েন্টো কিন্তু আমরা জিন্দাবাজার আছি বর্তমানে। এক্সিলেন্ট শুজ, যে এক্সিলেন্টর যে জুতার দোকান, অউ জুতার দোকানর ঠিক আমরা অপোজিটে আছি। ইনশাল্লাহ আপনারা লগে থাকলে আপনারারে দেখানির চেষ্টা করমু। আপনারা দেখতা পাররা ঠিক সামনে কিন্তু একটা ব্যস্ততম নগরী, পুণ্যভূমি সিলেটর ব্যস্ততম নগরী। এই নগরীর কিন্তু আমরার যারা দেশি প্রবাসী ভাই অকল আছইন, বিশেষ করি ইকানো আপনারা অনেকে প্রবাসো থাকইন, প্রবাসো থাকিয়া কিন্তু যারা দেশো আইন, দেশো আইলে কিন্তু জিন্দাবাজার না আইলে কি যেমন কিলা লাগে না, যে আসলে আমরা জিন্দাবাজার না গেলে মন কিলা কিলা লাগে। তো আইউক্কা ভাই অকল, ইনশাল্লাহ আপনারারে দেখানির চেষ্টা করমু। ইনশাল্লাহ আমরা সামনের দিকে যাইমু। আর আপনার আমার মাত ঠিক আছে নি, সাউন্ড ঠিক আছে নি, আমার মাত হুনরা নি, ইনশাল্লাহ আমারে একটুতা কমেন্ট করি ভাইয়াইন্তে জানাইবা। আর কে কুন ভাইয়াইন্তে কুন জাগা থাকি দেখরা ইনশাল্লাহ আমরারে কইবা। আর আপনারার আমি লগে আছি, আবারও কইরাম জাকির আহমদ, ইনশাল্লাহ আপনারারে দেখানির চেষ্টা করমু ঐতিহ্যবাহী আমরার পুণ্যভূমি সিলেটর জিন্দাবাজার থাকিয়া। এবং জিন্দাবাজারর আপনারা দেখরা যে বিভিন্ন শপিং মল আছে, ইকানো গাড়ি অকল দেখরা। এবং ইকানো সব থাকি একটা যে আজকের যে বিষয়টা অইলো গিয়া যে ইকানো সিটি কর্পোরেশনর মেয়র সাব জনাব আরিফুল হক চৌধুরী সাব লাগাইয়া, বিশেষ করি সিটি কর্পোরেশনর অনেক কর্মকর্তা অকলে কিন্তু ইকানো 1 জানুয়ারি থাকি যে নিষেধাজ্ঞা জারি করছইন যে ইকানো সাময়িক সময়র লাগিয়া অত রিক্সা চলাচল বন্ধ রাখছইন। তো ইনশাআল্লাহ আমরা দেখতাম পাররাম যে এই ধারাবাহিকতার কারণে কিন্তু ইকানো রিক্সা চলাচল করে না। ইকানো দেখরা আপনারা সিএনজি চলের এবং মোটরসাইকেল চলের এবং আরও আপনারা দেখতা পাররা এবং বিভিন্ন ভারী যানবাহন চলের এবং নুয়া চলের। তো ভিউয়ার্স, আমরার লগে থাকউক্কা, ইনশাআল্লাহ লগে থাকলে আপনারারে দেখানির চেষ্টা করমু। আমরা কিন্তু এখন আপনারার লগে আছি জিন্দাবাজার থাকি, আপনারা দেখউক্কা, খুব সুন্দর লাগের কিন্তু। আমার গেছে যে ভালা লাগের, আপনারার গেছে কিলা লাগের কইতাম পাররাম না। আপনারার গেছে কিলা লাগের জানি না, তবে আমার গেছে খুবই ভালা লাগের। আপনারা দেখতা থাকউক্কা, আমরা কিন্তু আপনারারে দেখানির লাগি কিন্তু আজকের এই পুণ্যভূমি সিলেট। আর আজকের একটা দিন মনো করউক্কা খুব মানে আকাশো অবস্থা বেশ ভালা নায়, মেঘ আওয়ার সম্ভাবনা আছে। আমরা জানতাম পারছি যে ঢাকাত কয়েক ঘন্টা আগে মেঘ অইছে, মানে খুব বেশি মেঘ অইছে। আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। আমরার পুণ্যভূমি সিলেট যে একটা খুব সুন্দর একটা জাগা, আর জিন্দাবাজার যে একটা ব্যস্ততম একটা রোড, আমরা ব্যস্ততম রোড থাকি কিন্তু আপনারারে আজকের এই সরাসরি লাইভ ভিডিওটা কিন্তু দেখাইরাম। আমার সাউন্ড ঠিক আছে নি ভাই অকল, বইন অকল, যারা আমারে দেখরা, বিশেষ করি আমারে এবং জিন্দাবাজার আপনারার প্রাণর প্রিয় জাগা। আমরার অনেক বইনাইন ইকানো শপিং করাত আইন, যারা বাইরে আছইন অনেকে হয়তো মিস করা। আপনারা দেখতা পাররা আমার ঠিক সামনে কিন্তু ই সাইড অইলো গিয়া পূর্ব জিন্দাবাজার। এই দিক দিয়া আপনার মনো করউক্কা যে পানসি রেস্টুরেন্ট আছে, তার বাদে অনেক ইয়েগুলা আছে। ইনশাআল্লাহ আপনারা আমরার লগে থাকলে আপনারারে দেখানির চেষ্টা করমু। ইকানো কিন্তু পানসি রেস্টুরেন্ট এবং বুজন বাড়ি সহ অনেক নামি নামি এবং পাঁচ ভাই রেস্টুরেন্ট কিন্তু অউ ওবায়দি গিয়া পূর্ব জিন্দাবাজার গিয়া ইনশাআল্লাহ। আপনারা লগে থাকলে ইনশাল্লাহ দেখানির চেষ্টা করমু। আপনারা কিতা পানসি রেস্টুরেন্টর ওখানো যাইতাম নি না ওদিক দিয়া যাইতাম, আমারে একটুতা জানাইবা, ইনশাল্লাহ আপনারার লগে আছি। আর আপনারা আমরারে কই থাকি দেখরা, ইনশাল্লাহ আমরারে জানাইবা একটুতা। এই মুহূর্তে দেখরাম আমার প্রায় 781 জনর মতো আমরার ভাই বইন অকল আমরার লগে আছইন। এরা অইলা গি আমরার মায়ার ভাই বইন অকল, যারা আমরার এই সিলেট টু লন্ডন চ্যানেলরে প্রতিনিয়ত শেয়ার এবং লাইক কমেন্টর মাধ্যমে আপনারা সবসময় আমরার লগে থাকইন। এর লাগি কিন্তু আপনারার এই ভালোবাসাটা পাইয়াও কিন্তু আমরা আপনারারে দেখানির চেষ্টা করি। আর এর লাগিও কিন্তু আপনারা সবসময় এই ভিডিওগুলা দেখানির চেষ্টা করি। ইনশাআল্লাহ আপনারা আমরার লগে থাকলে কিন্তু ওই তো আমি আপনারারে দেখাইরাম, আমার ঠিক সামনে কিন্তু, বিশেষ করি এই যে পুণ্যভূমি সিলেট জিন্দাবাজারর যে রোডটা আছে, এই ওই তো আমার ঠিক সামনে কিন্তু যে রোডটা আছে, এই রোডও কিন্তু কাজ চলের। এই রোড কিন্তু এক সাইড কিন্তু ফাঁকা এবং অন্য সাইড আপনারা দেখতা পাররা এখানো সিএনজি চলের, কোনো ধরনর রিক্সা চলের না। এখানো সিএনজি বা নুহা, তার বাদে মোটরসাইকেল সহ বিভিন্ন যানবাহন চলের। আপনারা দেখতা পাররা আমার ঠিক সামনে কিন্তু এখানো দেখতা পাররা যে এখানো কাজ চলের। তো এখানো সম্ভবত আজকে সকালে আমি দুই একদিন আগে আইছলাম, তবে ইলা দেখছি না। তবে মেবি আমার গেছে লাগের আজকে সকালে এই রোডর যে কাজটা আজকে সকালেও মনে হয় ঠিক আছিল, বা আজকে সকালেও মনে হয় এই কাজটা শুরু অইছে। ভিউয়ার্স, আপনারা কে কই থাকি দেখরা, ইনশাল্লাহ আমরার লগে থাকলে আপনারা ইনশাল্লাহ আমরারে জানানির চেষ্টা করবা কই থাকি দেখরা। আমরা কিন্তু আবারও কইরাম, আমি ঐতিহ্যবাহী সিলেট পুণ্যভূমি, ঐতিহ্যবাহী একটা জাগা জিন্দাবাজার, এবং এই জিন্দাবাজারর একজন জিন্দা পীর আছইন, হযরত জিন্দা পীর একজন আছইন, এবং তান অউ অলির নামেও কিন্তু এই জাগাটার নামকরণ অইছে। আপনারা জানইন যে 360 আউলিয়ার পুণ্যভূমি আমরার অইলো গি এই সিলেট। এই সিলেটর মাটিত মনে করউক্কা আপনারা জানইন অসংখ্য অগণিত অলি অকল, গৌস কুতুব অকল আইছইন এবং তারা আইয়া কিন্তু এই সিলেটর এই পুণ্যভূমিরে, আমরার এই সিলেট এই জাগাটারে এত তারার উছিলায় যে আল্লায় এত সৌন্দর্য দান করছইন এবং এই সিলেটর শান্তি যে জিনিসটা, ইটা কিন্তু সিলেট আপনারা যারা বসবাস করইন, আমরার ভাই বইন যারা আছইন, তারা কইতা পারবা এই সিলেট কুন ধরনর শান্তি আছে। এবং আপনারা জানইন সারা বাংলাদেশ থাকি কিন্তু একটা আলাদা একটা জাগা। আমরা ইখান অহংকার করি না, বাট ইখান আল্লায় করিয়া দিছইন এবং এই অলি অকলর উছিলায় আপনারা জানইন এই সিলেটর মাটিত এই অলি অকল আইছলা বিধায় আজকে আমরা এই সিলেট পুণ্যভূমিতে পরিণত অইছে এবং এই আধ্যাত্মিক নগরী আপনারা দেখতা পাররা খুব সুন্দর। এবং সব থাকি ভালা একটা জিনিস অইলো গি আপনারা দেখতা পাররা যে আমরার এই জিন্দাবাজার কিন্তু আগর লাখান ওই দেখউক্কা ঠিক আমরার মার্কেটর ঠিক সামনে কিন্তু আগর লাখান এই যে তারর যে একটা যানজট, ই ধরনর কিচ্ছু নাই। একদম মানে একটা বাইরা দেশর, বিশেষ করি লন্ডন, আমেরিকা বা দেখা গেছে ফ্রান্স, বিভিন্ন দেশর যে রাজধানী বা বিভিন্ন দেশর মনে করউক্কা বিভিন্ন জাগার লাখান নাকি সুন্দর লাগের। বিশেষ করি বাইরা দেশর লাখান নাকি যারা লন্ডন বা আমেরিকা সহ বিভিন্ন সুন্দর সুন্দর জাগা যেলা অয়, মানে তারার যে টাউন, অউ টাউনর লাখান কিন্তু এই আমরার আধ্যাত্মিক নগরী জিন্দাবাজার। আপনারা দেখতা পাররা জিন্দাবাজারও কিন্তু আমি আপনারারে দেখাইরাম, আবারও দেখাইরাম। ইনশাআল্লাহ আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারা সব কিছু অনুভব করতা পারবা, দেখতা পারবা। আপনারা দেখতা পাররা লতিফ সেন্টার, আপনারা দেখতা পাররা জিন্দাবাজারর মাঝে সব থাকি একটা সুনামধন্য একটা প্রতিষ্ঠান লতিফ সেন্টার। তার বাদে ওই দেখউক্কা আমরার বহুতল ভবন একটা আছে, আপনারারে দেখাইরাম একটু ক্যামেরা উচা করিয়া, আমরা ক্যামেরা উচা করিয়া দেখানি লাগের। বহুতল ভবন যে জিন্দাবাজার সিলেট সিটি সেন্টার। আপনারা জানইন এই সিটি সেন্টারও কিন্তু অসংখ্য অগণিত আমরার যারা সিলেটি ভাই বইন অকল আছইন, যারা দেশে এবং প্রবাসী, আপনারা জানইন যে এই সিলেট সিটি সেন্টারও কিন্তু দেশি এবং প্রবাসী ভাই অকল যারা লন্ডন, আমেরিকা সহ বিভিন্ন রাষ্ট্রত অবস্থান করে এবং তারা কিন্তু এই যে প্রতিষ্ঠান গড়িয়া তুলছইন এবং এই জিন্দাবাজারর বেশ অর্ধেক প্রতিষ্ঠান কিন্তু দেশো থাকিয়া কেউ রুজি করিয়া ইয়ে করছইন না, যারাউ আছইন সবউ বাইরা প্রবাসী অকলর কষ্টে টাকা কিন্তু এই জিন্দাবাজার শহর আপনারা দেখতা পাররা যে জিন্দাবাজারর যে সৌন্দর্যগুলা বা জিন্দাবাজার যে আধ্যাত্মিক নগরী এবং সিলেট যে সুন্দর সুন্দর যতটা শপিং মল আছে, সুন্দর সুন্দর যতটা জাগা আছে, এই জাগাগুলা কিন্তু মূলত এই প্রবাসী রেমিটেন্স যোদ্ধা যারা আছইন, যারা নিজে না খাইয়া, নিজে না ফিন্দিয়া এই দেশর লাগি, দেশর মায়া এবং দেশর মানষর মায়ার লাগি কিন্তু এগুলা করছইন। আমি কিন্তু আপনারারে দেখানির চেষ্টা কররাম, ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারা দেখতা পারবা। আমি কিন্তু আবারও কইরাম যে আমি এই মুহূর্তে আছি সিলেট জিন্দাবাজার এবং আপনারা দেখতা পাররা ইখানো সিগন্যাল এবং বিভিন্ন ধরনর মনে করউক্কা যে আমরা, ধন্যবাদ ভাই আপনারে। আপনারা দেখতা পাররা আমরার একজন ভিউয়ার্স ভাই, তাইন লাইভ দেখি দেখি আমরার কান্দাত আইছইন, ধন্যবাদ ভাইরে। আপনারা দেখতা পাররা জিন্দাবাজার এই মুহূর্তে কিন্তু ব্যস্ততম একটা নগরী এবং ব্যস্ততম একটা সময়। এই সময়টা কিন্তু বিশেষ করি বিজনেসর টাইম। আপনারা জানইন যে আপনারা প্রবাস থাকি যারা আইন, যারা লন্ডন, আমেরিকা, এবং মিডল ইস্টো যারা প্রবাস থাকি কিন্তু অনেক ভাই বইন অকল যারা আইন, আইয়াও কিন্তু এই জাগার মাঝে না আইলে আর কি না হয় অলা অবস্থা। আর জিন্দাবাজার সব থাকি ইয়র জিনিস অইলো গিয়া আপনারা ঈদর সময় বুঝা যায় যে আসলে যে, ধন্যবাদ ভাই, ধন্যবাদ ভাই। ওই দেখউক্কা একজন ভিউয়ার্স আমরার ভাই, তো তাইন, ভাইরে একটু মাতাইমু, একটু তাইউক্কা, শাকিল ঘুমেলা। ভিউয়ার্স, আপনারা লগে থাকউক্কা, আপনারা লগে থাকউক্কা, লগে থাকলে ইনশাআল্লাহ আপনারা দেখানির চেষ্টা করমু। আপনারা আমরা দেখতা পাররা এই মুহূর্তে কিন্তু আমি জিন্দাবাজার কিন্তু এই মুহূর্তে আছি, আপনারা আবারও কইরাম, এই মুহূর্তে কিন্তু আমি জিন্দাবাজার আছি, আবারও কইরাম। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আসলে কে কই থাকি দেখরা, ইনশাআল্লাহ আমরারে একটু জানাইবা, কমেন্ট বক্সো আমরারে জানাইবা যে আমরা অউ জাগা থাকি দেখরাম ভাই, ইনশাআল্লাহ আমরা খুশি অইমু, আর কিচ্ছু নায় ইনশাআল্লাহ। সম্মানিত প্রিয় ভিউয়ার্স, আমি একজন ভাইরে মাতানির চেষ্টা করমু, ভাই একটু আইউক্কা সামনে। আপনারা দেখতা পাররা যে ঠিক পিছনে কিন্তু খুব সুন্দর একটা ভিউ, মানে এই যে জিন্দাবাজারর যে সুন্দর একটা জাগা এবং সুন্দর একটা ভিউ আপনারা উপলব্ধি করার লাগি কিন্তু আমি স্ট্যান্ডটা বা এই ব্যাক ক্যামেরাটা কিন্তু বা সামনের যে ক্যামেরাটা আছে, অউ ক্যামেরাটা ওপেন করছি। আমি একজন ভাইরে মাতানির চেষ্টা করমু। ভাইর বাড়ি কুন জাগাত? একটু তাও কই কয়। আসসালামু আলাইকুম ভাই, আমার বাড়ি অইলো গি আখালিয়া নতুন বাজার, সিলেট 8 নং ওয়ার্ডর ভিতরে। আচ্ছা। আমি আপনারার সিলেট টু লন্ডনর প্রতি মুহূর্ত সব সময় আমি আপনারারে দেখি। আচ্ছা। দীর্ঘদিন ধরি আপনারার মানে লাইভটারে আমি সব সময় চেক করি বা দেখি। আচ্ছা, আচ্ছা। আপনারা যখনও লাইভও থাকইন, আমার খুব ভালা লাগে। আপনারা এত দৃশ্যমান জিনিসগুলারে তুলিয়া ধরইন যে। ও দেখা যাইব। তো ভাই, এই সিলেট টু লন্ডনর মনে করউক্কা প্রতিটা সময় যারা দেখছইন যে আমরা এই সিলেট টু লন্ডনর যারা প্রবাসী রেমিটেন্স যোদ্ধা অকল আছইন, যারা বিশেষ করি আমরার প্রবাসী ভাই বইন অকল আছইন, তো তারা কিন্তু প্রতিনিয়ত আমরা যারা গরিব অসহায় মানষর লাইভ করি, ইগুলা আপনারা দেখতে কিলা লাগে ভাই? একটু তো আপনার কাছে, আমরার কাছে আসলেও আপনারারে যে আমরা সিলেটবাসীর পক্ষ থাকি চিরকৃতজ্ঞ আপনারারে। আপনারা যে অনেক সময় অনেক ধরনর কাজ কামগুলা যে তুলিয়া ধরইন, এইগুলা অনেকে ধরে না ভাই, হয়তো টেকা পয়সা বা এই সেই, কিন্তু আপনারা নিঃস্বার্থে প্রতিটি মুহূর্ত, প্রতিটি সময় আপনারা যে সিলেটবাসীর সাথে আছইন বা বিভিন্ন জাগার থাকি বিভিন্ন কাজ কাম ধরিয়া তুলিয়া ধরইন, এর লাগি আপনারারে আমরা আমরার আন্তরিক মুবারকবাদ জানাই আপনারারে। আপনারার সিলেট টু লন্ডনরে আমরা সব সময় আছি আপনারার লগে। অনেক ধন্যবাদ ভাই আপনারারে। আচ্ছা ভাই, আরোটা জিনিস অইলো গিয়া, আমরার এই সিলেট টু লন্ডনো কিন্তু অসংখ্য অগণিত ভিউয়ার্স অকল আছে, যারা এই সিলেটর পুণ্যভূমি সিলেটর মানুষ এবং বিশেষ করি আমার ভাই বইন অকল যারা বাইরে থাকইন রেমিটেন্স যোদ্ধা, তো এরা কিন্তু সবসময় এই জিনিসটারে ফলো করইন। এবং দেখা গেছে যে আমার এই ভাই বইন অকলে বিভিন্ন দেশ থাকি কিন্তু আমরা গতকালকে একটা জিনিস আপনারা উপলব্ধি করেন, আমরা ভিউয়ার্স একজন ভাইর লগে মাতিলতাম যে একজন আমেরিকান প্রবাসী একজন ভাই, তো আপনারা দেখতা পারছইন বেশ 2-4 দিন আগে আমরার একজন প্রতিনিধি রুহুল আমিন ভাইয়ে, তো তাইন কিন্তু দেখা গেছে যে একটা লাইভ ভিডিও করছিলা, বিশেষ করি একজন রুগীর ভিডিও করছিলা। তো এই ভিডিও করার সাথে সাথে কিন্তু আমরার যে প্রতিষ্ঠাতা চেয়ারম্যান জনাব মঈনুদ্দিন ভাইয়ে কিন্তু তাইন রি-এডিট করছিলা। এডিট করিয়া কিন্তু আপনারার মাঝে আবারও ওই ভিডিওটা তুলিয়া ধরার কারণে কিন্তু আপনারা আমরার একজন রেমিটেন্স যোদ্ধা আমেরিকান প্রবাসী একজন ভাইয়ে তাইন সম্পূর্ণ কালকে রাত্রে আমরার মঈন ভাইর লগে মাতিছইন, আমরার চেয়ারম্যান, আমরার প্রতিষ্ঠাতা চেয়ারম্যান তার লগে মাতিছইন এবং আমরার ম্যানেজমেন্ট টিমর লগে মাতিছইন যে ভাই আপনারা যে লাইভ করছিলা, এই লাইভ ভিডিওটা কিন্তু আমার ভাইয়ে সম্পূর্ণ দেখছইন এবং এই আনিকা যে ছোট্ট বইনটা, তানর কিন্তু এই সম্পূর্ণ তানর অপারেশন সহ কিন্তু সম্পূর্ণ আমার এই রেমিটেন্স যোদ্ধা ভাইয়ে কিন্তু তাইন গছিলিছইন। তো আসলে আমরা জানি যে এই সিলেট পুণ্যভূমি হযরত শাহজালাল শাহ পরান রহমতুল্লাহ আলাইহির আমরা উত্তরসূরি। ইনশাআল্লাহ আমরা অবশ্যই আমরা এটা বিলিভ করি এবং অবশ্যই আমরা এটা বিশ্বাস করি, আমরার মাঝে এখনো বালা মানুষ অকল আছইন, এখনো আমরার প্রবাসী রেমিটেন্স যোদ্ধা অকল অনেক বালা আছইন, অনেক বইনাইন্তে কিন্তু অনেক বালা আছইন। আমরা বাংলাদেশো থাকিয়া কিন্তু সত্যি কথা দেখান আপনারা মাইন্ড করবা না, আমরা বাংলাদেশো থাকিয়া কিন্তু দেখা গেছে অনেক সময় আমরা নামাজটা পর্যন্ত আমরা একটু মিস করিলাই, দেখা গেছে আমরা টাইম থাকে না বা নামাজ পড়ার একটু সমস্যা, তো অনেক সময় আমরা ভুলবশত শয়তানে আমরা এটা করিলাই। কিন্তু আপনারা জানইন এই বিদেশ যারা প্রবাসী রেমিটেন্স যোদ্ধা, এই ইহুদি নাসারার দেশো থাকিয়াও কিন্তু আমরার যারা ভাই বইন অকল আছইন, তারা কিন্তু এই যে নামাজ রোজা এগুলারে যে এত বেশি পালন করইন, আমি নিজেও অবাক অই যাই যে একটা ইহুদি নাসারার দেশো সবসময় ইসলামর জিও চলে না, এর বাদেও যে ভাই বইন অকলে জিও করইন, আমার অত্যন্ত বালা লাগে। আর আমি আসলেও তারার লাগি দোয়া করি, আল্লায় তারারে নেক হায়াত দিতা। এবং বিশেষ করি এই রেমিটেন্স যোদ্ধা ভাই বইন অকল যারার এই ধর্ম লাগি যে এত বেশি টান, এত বেশি মায়া, এই মায়াটার কারণে কিন্তু আমি আবারও দোয়া করি আপনারার লাগি। আর ইনশাআল্লাহ ভিউয়ার্স, আপনারা লগে থাকউক্কা, ইনশাআল্লাহ লগে থাকউক্কা, লাগতো না, লগে থাকউক্কা ভিউয়ার্স সকল ইনশাআল্লাহ। জি ভাই, ইনশাআল্লাহ দেখা অইবো। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ। আর আপনারা কে কই থাকি দেখরা ইনশাআল্লাহ আমরারে একটু তো জানাইবা। আর আমরা এই মুহূর্তে আছি, আমি আবারও কইরাম, এই মুহূর্তে আমরা আছি ব্যস্ততম নগরী পুণ্যভূমি যেটারে কয়, পুণ্যভূমি হজরত শাহজালাল শাহ পরান রহমতুল্লাহ আলাই 360 আউলিয়ার পুণ্যভূমি সিলেট আমরা এই মুহূর্তে অবস্থান কররাম। আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারারে দেখানির চেষ্টা করমু। আমরা কিন্তু ঠিক সিটি সেন্টারর কিন্তু ঠিক সামনে আছি এবং সিটি সেন্টার থাকি আপনারা দেখতা পাররা উপরে কিন্তু আবার একটা সুন্দর একটা শোরুম, বিশেষ করি সুন্দর সুন্দর কাপড়র যে দোকানগুলা আছে, এই দোকানগুলা কিন্তু অত্যন্ত সুন্দর এবং আপনারা জানইন একটা ব্যস্ততম নগরী। এবং এই যে আমি যে জাগা থাকি আটিয়া যাইরাম, এই জাগাটা কিন্তু অত্যন্ত একটা ইয়ো জাগা, বিশেষ করি ইকানো কাজ চলের, এর লাগি এই সাইডটা বন্ধ। তো আপনারার কিলা লাগের অবশ্যই আপনারা কমেন্ট করি জানাউক্কা। আর আপনারার মূল্যবান মতামত অবশ্যই আপনারা জানাইতা পারইন। ইনশাআল্লাহ আপনারা আমরার লগে থাকলে আপনারারে আমরা আজকের এই সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনারারে দেখানির চেষ্টা করমু। আর একটা জিনিস অইলো গি, আপনারা জানইন যে গত 1 জানুয়ারি 2021 সালর যে প্রথম যে জানুয়ারির মাস থাকি 1 তারিখ থাকি কিন্তু সিলেট সিটি কর্পোরেশনর মেয়র সাবে তাইন ইয়ো করছিলা এবং সিটি কর্পোরেশনর যারা কর্মকর্তা অকল আছইন তারাও কিন্তু ইটা উদ্যোগ নিয়া ইয়ো করছিলা যে ইয়ো করার লাগিয়া, বিশেষ করি সিলেটর জিন্দাবাজার আপনার যে ইয়ো থাকি বন্দর যে পয়েন্ট থাকি আপনার চৌহাট্টা পয়েন্ট পর্যন্ত রিক্সা চলাচল সম্পূর্ণ আকারে নিষিদ্ধ ঘোষণা করছিলা। সাময়িক সময় লাগি হয়তো সম্ভবত, আমরা মেবি পুরা ডিটেলসে জানরাম না। তো আমরা কিন্তু জানইন যে আমরার এই সিলেট টু লন্ডনর মাধ্যমে কুনু ধরনর প্রতিবেদন অইছে না। প্রতিবেদন না অওয়ার কারণে কিন্তু আমরা আজকে আপনারারে দেখানির চেষ্টা কররাম যে আসলে মেয়র আরিফুল হক চৌধুরী সাবে সত্যি কিতা কইছলা নি যে ইকানো রাস্তাত গাড়ি ঘোড়া, বিশেষ করি গাড়ি চলাচল বন্ধ থাকবো না, এমনিতেই বন্ধ অইছে। তো আপনারা আমরার লগে আছইন, অবশ্যই আপনারা দেখতা পাররা এবং আপনারা দেখতা পাররা, আমিও কিন্তু দেখছি না এখন পর্যন্ত যে বন্দরবাজার পয়েন্ট থাকি চৌহাট্টা পয়েন্ট পর্যন্ত রিক্সা চলাচলর যে একটা ইয়ো, ইটা কিন্তু রিক্সা চলাচলটাও কিন্তু ইখান থাকি অইছে না। তো আমরা দেখতা পাররা যে কিন্তু ইখানে একটা রিক্সা চলাচল আমরা দেখরাম না। এবং ইখানে দেখতা পাররা যে আমরার সিলেট মেট্রোপলিটন, বিশেষ করি আমরার প্রশাসনিক যারা আছইন, বিশেষ করি আমরার প্রশাসনর ঊর্ধ্বতন কর্মকর্তা অকল যারা ট্রাফিক পুলিশে নিয়োজিত আছইন, তারাও কিন্তু বিভিন্ন সময় টহল দিরা এবং বিশেষ করি ইকানো এই নিরাপত্তা জোরদার আছে কিন্তু এই জিন্দাবাজার বিভিন্ন স্থানো কিন্তু বিভিন্ন শপিং মল এবং আপনারা জানইন যে একটা ব্যস্ততম নগরী এবং এইখানো কিন্তু অনেক অনেক কোটি কোটি টেকা বিনিয়োগ করছইন এবং এই জাগার মাঝে কিন্তু কোটি কোটি টেকা বিনিয়োগ করছইন। আপনারা দেখতা পাররা আমার ঠিক সামনে কিন্তু অইলো গিয়া কাজী ম্যানশন। ইনশাআল্লাহ আপনারারে কাজী ম্যানশনটা দেখানির চেষ্টা করমু। কাজী ম্যানশন আমরা যারা জানইন যে দেশি যারা আমরার ভাইয়াইন অকল আছইন, যারা মনো করউক্কা দেশো আছইন, আমরার কাজী ম্যানশনও কিন্তু আগে অনেক, এখনও করইন মার্কেট, বাট কাজী ম্যানশনটা কিন্তু এক সময় খুব বেশি জনপ্রিয় আছিল। কাজী ম্যানশনর ঠিক সামন সাইড আপনারারে দেখাইরাম এবং কিন্তু আপনারা দেখতা পাররা ঠিক আমার সামনে কিন্তু যে জিন্দাবাজারর যে একটা ব্যস্ততম রোড আপনারা দেখতা পাররা এবং ইকানো যে আপনার সিটি সেন্টার, আলহামরা, তার বাদে বিভিন্ন যে অভিজাত যে শপিং মলগুলা যেগুলা আছে, যেগুলাত মনো করউক্কা প্রতিদিন আল্লাহর রহমতে, আল্লাহর দয়া এবং মায়ায় আমরার এই যে প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকলে যারা কষ্ট করি, কিন্তু ইকানো কিন্তু বেশিরভাগ আমি আগেও কইছি যে রেমিটেন্স যোদ্ধা যারা ভাই অকল আছইন, তারার কিন্তু কষ্টে উপার্জিত যে টেকাটা আছে, এই টেকাটি কিন্তু যে অয়, এই টেকাটা দিয়াও কিন্তু ইকানো, বিশেষ করি দেখা গেছে টেকাটা দিয়াও কিন্তু ইকানো বিভিন্ন মার্কেট এবং বিভিন্ন শপিং মল কিন্তু তারা গড়িয়া তুলছইন। তো আপনারা আমরার লগে আছইন, ইনশাআল্লাহ লগে থাকউক্কা। আর অবশ্যই আপনারার মতামত জানাইবা, আর ইনশাআল্লাহ আপনারার কমেন্ট পড়মু ভাই অকল, আপনারা কেউ মাইন্ড করবা না। আর কে কই থাকি দেখরা অবশ্যই আপনারা কমেন্ট করি জানাউক্কা। এবং আজকের এই ভিডিওটা, আপনারার আজকের এই ভিডিওটা ভালা লাগের নি এবং প্রাণর ভূমি, পুণ্যভূমি সিলেট থাকি যে আজকের এই আপনারা জিন্দাবাজার থাকি আপনারারে দেখাইরাম, ভালা লাগের নি, আপনারার ভালা লাগাটাও কিন্তু আমরার গেছে শেয়ার করতা পারইন। আর আপনারা আসলে মাইন্ড করবা না, এই সিলেট প্রাণের এবং পুণ্যভূমি সিলেটর যে ভাই বইন অকল আছইন, তারা কিন্তু অনেক সময় আমরা দেখছি যে গরিব অসহায় মানষর আমরার এই সিলেট টু লন্ডন চ্যানেলর মাধ্যমে তুলিয়া ধরলে অবশ্যই ইয়ে করইন। ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারারে দেখানির চেষ্টা করমু আজকের এই পুণ্যভূমি সিলেট জিন্দাবাজার থাকি আমি আছি লগে, আবারও কইরাম মোহাম্মদ জাকির আহমদ। এবং আপনারা জানইন আজকে আমি ওটার লাগিও কইছি যে ইকানো রিক্সা নাই কিতা লাগি। আমার মনো মাঝে একটা প্রশ্ন আইছে যে ইকানো রিক্সা নাই কিতা লাগি, দেখি চাইন আটি আটি, আর আপনারার লগে এই জিনিসটা শেয়ার করার লাগি কিন্তু মূলত আজকের এই ভিডিওটা দেখানি। ইনশাআল্লাহ আপনারা দেখতা পাররা আমরা ঠিক কিন্তু ফেডারেল যে ট্রেড সেন্টার, বিশেষ করি ফেডারেল মার্কেট আমরা যেটা কই সিলেট, ও ফেডারেল মার্কেট আমরা সামনে দেখা, ঠিক সামনে কিন্তু অইলো গিয়া আপনার দেখা গেছে আপনার সিদ্দিক ম্যানশন, তার বাদে আপনার অইলো গিয়া আপনার আলহামরা, তার বাদে আরও অনেক বিভিন্ন অভিজাত দেখা গেছে শপিং মলগুলা আছে। ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারারে দেখানির চেষ্টা করমু। ভিউয়ার্স, আপনারার কিলা লাগের? ইনশাআল্লাহ আপনারা হয়তো ভালা লাগে নি, অবশ্যই আমরারে ভালা লাগাটা আপনারা শেয়ার করবা। আমি আবারও দেখাইরাম, ওই দেউক্কা, খুব সুন্দর আধ্যাত্মিক নগরী। আর আপনারা যারা সিলেট আইছইন না, বিশেষ করি সিলেটর বাইরে আমরার যারা বাংলাদেশি ভাই বইন অকল আছইন, আপনারা যারা এই আধ্যাত্মিক নগরীত আইছইন না, ইনশাআল্লাহ আমরার সিলেট আইবা, আইয়া দেখবা আমরার আধ্যাত্মিক নগরী আসলে কিলা সুন্দর নি না, এই আধ্যাত্মিক নগরীর মানুষর অবস্থাটা কিলা এবং এই আধ্যাত্মিক নগরীর মানুষ কিলা চলরা, কিলা আল্লায় তারারে চালাইরা। আপনারা অবশ্যই, আপনারার ইনভাইট রইলো, আপনারা অবশ্যই আইয়া দেখবা। আর ইনশাআল্লাহ ভাই অকল, আপনারা কিলা লাগের, ভালা লাগের নি? ইনশাআল্লাহ আমরার অনেক ভাইয়াইন্তে কমেন্ট করইন, আমি পড়ার চেষ্টা করমু। আপনারা দেখতা পাররা, আমি ঠিক কিন্তু বন্দরবাজার থাকি ঠিক জিন্দাবাজারর যে মেইন পয়েন্ট যেটা, এই পয়েন্ট থাকি কিন্তু বাক্কা দূর হরিয়া আইছি। অনেক ভাইয়াইন্তে কমেন্ট কররা, ইনশাআল্লাহ আমি কিছু ভাইয়াইন্তর কমেন্ট পড়মু। ইনশাআল্লাহ ভাইয়াইন্তে কমেন্ট করউক্কা, আমি আপনারার লগে আছি, কমেন্ট পড়রাম ভাই। ইনশাআল্লাহ আমার অনেক ভাইয়াইন্তে কমেন্ট কররা। ইনশাআল্লাহ ভাই, আপনারা কমেন্ট করউক্কা চাইন, আপনারা কে কই থাকি দেখরা, আর আজকের এই ভিডিওটা কিতা ভালা লাগে নি ভাই? ভালা লাগলে কইবা, আরও দেখাইতাম। আর যুদিন ভালা লাগে না, তাইলে ভাই আপনারা যুদিন বিরক্ত অইন ভাই, তাইলে আমরা বাদ দিলাইতাম, বুঝছইন নি? ও, আমার অনেক ভাইয়াইন্তে কইরা আসলে ঠান্ডার দিন অনেক মজা করলাম। মানে ভাই, আসলেও ঠিক আছে, আপনারারে অনেক মিস কররাম। আর এই সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনারা দেখতা পাররা, আপনারার প্রাণের প্রিয় নগরী সিলেট জিন্দাবাজার থাকি কিন্তু আমি আবারও কইরাম যে মোহাম্মদ জাকির আহমদ লগে আছি। ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু দেখানির চেষ্টা কররাম। আপনারা দেখতা পাররা অত্যন্ত একটা সুন্দর একটা এবং সুখবর অইলো গিয়া, আপনারা বেশ কয়েকদিন আগে আপনারারে কইছি, শেয়ার করছি যে জিন্দাবাজারর যে ডিভাইডারটা আছে, বিশেষ করি এই যে ডিভাইডারটা আছে, এই ডিভাইডারটা কিন্তু যে লন্ডনর বা বাইরা দেশর, বিশেষ করি বাইরা দেশর আমরা ইগুলা ডিভাইডার দেখছি, যেমন London, America, Canada, France বা বিভিন্ন দেশো কিন্তু আমরা ইগুলা ডিভাইডার দেখছি। কিন্তু এই সর্বপ্রথম বাংলাদেশর মাঝে সর্বপ্রথম এবং পুণ্যভূমি সিলেটর মাঝে জনাব আরিফুল হক চৌধুরী সাবে যে আপনারা দেখছইন যে 16ই ডিসেম্বরর আগে কিন্তু, 16ই ডিসেম্বর মহান বিজয় দিবস উপলক্ষে একটা উপহার দিছইন সিলেটর আমরার যারা ভাই বইন অকল আছইন, তারারে একটা উপহার দিছইন। আপনারা জানইন যে এই কামটা চলের, কিন্তু ঠিক আমরার সামনে কিন্তু যে শহীদ মিনার আছে, এই শহীদ মিনার থাকি কিন্তু বাক্কা কতখান জাগা সেইম মনো করউক্কা লন্ডন, আমেরিকা এবং বিভিন্ন জাগা থাকি কিন্তু যে ডিভাইডারগুলা বিভিন্ন রোডো দেওয়া অয়, সেইম ডিভাইডার কিন্তু আমরার এই সিলেট, পুণ্যভূমি সিলেট কিন্তু ইয়ে লাগে। ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা। আর ওই দেখউক্কা, আপনারা দেখতা পাররা, আপনারা লগে থাকউক্কা ইনশাআল্লাহ। যে সিলেট জিন্দাবাজার কিতা লাগি নামকরণ অইছিল এবং জিন্দাবাজারটা কিতা লাগি নামকরণ অইছিল, ইনশাআল্লাহ ওই দেখউক্কা আপনারা দেখানির চেষ্টা করইন। আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ লগে থাকলে দেখানির চেষ্টা করমু। ওই দেখউক্কা, এখানো কিন্তু যে জিন্দা পীর যে আছইন, তো অউ জিন্দা পীর সাবর নামেও কিন্তু আমরার এই জিন্দাবাজার, সিলেট যে জিন্দাবাজারটা আছে, এই জিন্দাবাজারটা কিন্তু অউ পীর সাবর নামে কিন্তু অনুসরণ করিয়া এই জিন্দাবাজার নাম রাখা অইছে। এবং সঠিক ইতিহাস হয়তো আরও আছে, বাট আমি যতটুকু জানি যে এই মাজারর যে আমরার যে 360 আউলিয়ার অন্যতম সফর সঙ্গী এবং হজরত শাহজালাল শাহ পরান রহমতুল্লাহ আলাইহির সফর সঙ্গী জিন্দা পীর রহমতুল্লাহ আলাইহি তানর যে মাজার আপনারা দেখরা একবারে ঠিক রাস্তার লগে লাগাইল। আমরার যে মেইন যে রোড আছে, বিশেষ করি যে জিন্দাবাজারর যে মেইন রোডটা আছে, এই মেইন রোডর কিন্তু ঠিক সামনে কিন্তু আপনারা দেখতা পাররা, তাইন কিন্তু ওখানো শায়িত আছইন এবং তানর নামকরণেও কিন্তু মূলত কিন্তু এই সিলেট জিন্দাবাজার নামকরণ অইছে। ইনশাআল্লাহ ভিউয়ার্স, আপনারা লগে থাকউক্কা, আর আমরার ভাইয়াইন্তে কে কই থাকি দেখরা, ইনশাআল্লাহ আপনারা কমেন্ট করিয়া জানাউক্কা চাইন। আপনারা জানাউক্কা চাইন, আপনারার অনুভূতি কিলা লাগের আজকের এই ঠান্ডা ঠান্ডা দিন, আর আজকে ঠান্ডা দিন, তার বাদে খুব একটা ভালা লাগে, আমার কিন্তু খুব ভালা লাগের। কই আসলে ভালা লাগের দেখিয়া কিন্তু আপনারারে আমি শেয়ার কররাম এবং আপনারার লগে আমি মাতিরাম। ভিউয়ার্স, আপনারার ভালা লাগলে অবশ্যই আমরারে কউক্কা। আর অনেক ভাইয়াইন তো London, America, US, middle east, তো দেশ বিদেশে সব ভাইয়াইন্তে দেখরা, আলহামদুলিল্লাহ। আমরার অনেক ভাইয়াইন্তে দেখি কমেন্টও কররা এবং অনেক ভাইয়াইন্তে like, comment, share কররা। ভাইয়াইন, আপনারা কে কই থাকি দেখরা, আবারও আপনারার আমার অনুরোধ রইল, আপনারা আমরারে কইবা যে কে কই থাকি দেখরা। ইনশাআল্লাহ আপনারারে দেখানির চেষ্টা কররাম। আর আমি আবারও কইরাম যে হজরত জিন্দা পীর রহমতুল্লাহ আলাইহি তানর নামকরণে হজরত 360 আউলিয়ার অন্যতম সফর সঙ্গী জিন্দা পীর রহমতুল্লাহ আলাইহি তানর কিন্তু, তানর নামকরণেও কিন্তু বিশেষ করি এই সিলেট জিন্দাবাজারর নাম অইছে। এবং আপনারা আরোটা জানইন যে এই জিন্দাবাজারর কিন্তু অনেক ইতিহাস আছে। ইনশাআল্লাহ আমি হয়তো সঠিক ইতিহাস জানি না, যারা ইতিহাস জানইন অবশ্যই আপনারা জানতা পাররা। এই আমি মূলত জানি যে জিন্দাবাজার নামও অইছে কিন্তু অউ জিন্দা পীরর থাকি কিন্তু এই জিন্দাবাজারর নাম অইছে। ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, আপনারারে দেখানির চেষ্টা কররাম। আর ব্যস্ততম একটা নগরী সিলেট জিন্দাবাজার, মানে ইখানরে সিলেটর রাজধানী কওয়া যায়। আমরা সিলেটর রাজধানীও কওয়া যায়, কারণ ইকানো সব কিছু আছে এবং সিলেটর রাজধানী ওইটারে কওয়া যায়। ইনশাল্লাহ আপনারা আমরার লগে থাকবা, লগে থাকলে কিন্তু আপনারারে দেখানির চেষ্টা করমু। আমরা এই মুহূর্তে দেখরাম আমরা প্রায় 760 জন ভাই, আলহামদুলিল্লাহ, 760 জন ভাই ইকানো লাইন ধরলে আলহামদুলিল্লাহ বহুত। ইকানোর মাঝে কিন্তু আমি জানি এই 760 জন ভাই বইনও কিন্তু অকল, বইন অকল আছইন, অনেক মায়ার মানুষ অকল আছইন, অনেক আত্মীয় স্বজন আছইন, অনেক ময় মুরব্বী অকল আছইন। আপনারা জানইন যে আসলে অত্যন্ত দুঃখজনক একটা বিষয়। তো আমরা ঠিক সামনে কিন্তু যে আমি কইছিলাম যে ডিভাইডার যেটা, ও ডিভাইডার কিন্তু ঠিক সামনে কিন্তু আমরা ডিভাইডার। ইনশাল্লাহ আপনারা লগে থাকবা, লগে থাকলে কিন্তু আমরা ডিভাইডারগুলা দেখানির চেষ্টা করমু। বাবা, ইউটিউব চ্যানেল। জি ভাই সাহেব, ইগু অইলো গিয়া আপনার ফেসবুক পেজ ভাই, সিলেট টু লন্ডন ভাই, আপনারা চিনইন না নি? সিলেট টু লন্ডন ভাই, আমরার দেশি বিদেশি সব ভাইয়াইন্তে চিনইন ইনশাল্লাহ। জি, জি, ইনশাল্লাহ ভাই, সাবস্ক্রাইব করবা, আমরার ইউটিউব চ্যানেল আছে। আপনারা দেখতা পাররা ঠিক আমার সামনে কিন্তু যে জিওটা আছে, ডিভাইডারটা কিন্তু, আমি ডিভাইডারটা কিন্তু আপনারারে দেখানির চেষ্টা কররাম। এই ডিভাইডারটা কিন্তু আমি আপনারারে আবারও কইরাম যে এই যে ডিভাইডারটা স্থাপন অইছে, বিশেষ করি দেখা গেছে যে ইটা আমরা দেখা গেছে লন্ডন বা আমেরিকা বা ইউরোপর দেশো কিন্তু ই ধরনর ডিভাইডার স্থাপন অয়, কিন্তু তারই দৃষ্টান্ত কিন্তু আমরার জনাব মেয়র আরিফুল হক চৌধুরী যে দৃষ্টান্ত স্থাপন করছে সিলেটবাসীর লাগি, যে সিলেট যে দ্বিতীয় লন্ডন, তার আরোকটা জ্বলন্ত প্রমাণ কিন্তু আমরার এই আরিফুল হক চৌধুরী সাবে কিন্তু দিছইন। এবং আপনারা আরোকটা জানইন, শুধু ইটা কিন্তু আমরার জনাব আরিফুল হক চৌধুরী সাবে আমরারে ইটা দিছইন। এবং আপনারা জানইন যে আমরার সিলেটর সাবেক অর্থমন্ত্রী, আপনারা জানইন যে আব্দুল মাল আব্দুল মুহিত সাব, এবং আপনারা জানইন যে ইকানোর বর্তমান যে আমরার আবুল মাল আব্দুল মুহিত সাবর তানোর যে ভাই, ছোট ভাই, আমরার বর্তমান তাইন অইলা গিয়া বর্তমান সরকারর, তাইন পররাষ্ট্রমন্ত্রী। তো তানোর উদ্যোগেও কিন্তু বিশেষ করি তারা উছিলায় কিন্তু আমরা এটা সুন্দর একটা জাগা বা সুন্দর একটা জিনিস আমরা স্থাপন দেখতাম পারছি। ইনশাল্লাহ ভিউয়ার্স, আপনারা লগে থাকউক্কা। আর আসলে টাইমও কিন্তু গনাই যার, আর সন্ধ্যার আগ থাকি কিন্তু আজকে সারাটা দিন কিন্তু মানে এক ধরনর অন্ধকার অন্ধকার অইয়া গেছে বা অন্ধকার অন্ধকার লাগছে। আপনারা ঠিক আমরা কিন্তু আবার আইছি, আপনারারে দেখাইরাম ওই দোকান ঠিক কাম কিন্তু খুব সুন্দর কাম চলে। ওই যে আপনারারে কইছিলাম যে লন্ডন, আমেরিকাত, ইউরোপও আমরা দেখছি ছবিত। আমি একজন নিজে গেছি না, যারা আমরার ভাই বইন অকল লন্ডন, আমেরিকাত গেছইন, এই সিলেটর পুণ্যভূমির, আপনারা কিন্তু অনেকে দেখছইন। এবং আপনারা জানইন যে এই যে ডিভাইডারটা স্থাপন অইছে, এই ডিভাইডারটা কিন্তু আমরা ঠিক বাইরা দেশো দেখছি এবং বাংলাদেশর অন্য কুনু জেলাত, অন্য কুনু বিভাগো বা অন্য কুনু জাগাত কিন্তু ই ধরনর ডিভাইডার আছে কিনা আমি জানি না, তবে আমি সিলেট এই সর্বপ্রথম দেখছি এবং পুণ্যভূমিতেই কিন্তু সর্বপ্রথম কিন্তু এই ডিভাইডার স্থাপন অইছে এবং সর্বপ্রথম ইটা দেখছি। এবং ইটা জানইন যে এই ডিভাইডার স্থাপন অওয়ার পরে কিন্তু সারা বাংলাদেশ না, দেশে বিদেশে কিন্তু ইটা ভাইরাল অইগেছে, বুঝছইন নি? আর আমি আপনারা ঠিক সামনে কিন্তু আপনারা দেখতা পাররা আলহামরা শপিং সিটি। আমরার যারা প্রবাসী রেমিটেন্স যোদ্ধা, যারা ভাই বইন অকল আছইন, যারা আপনারা সবেও চিনরা, এই আলহামরা শপিং সিটিত কিন্তু অনেকর অনেক ধরনর স্মৃতিও থাকতো পারে এবং এই আলহামরা শপিং সিটির মাঝে অনেক ধরনর একটা আধুনিক, একটা সুন্দর একটা, খুব মানে আমরা সিলেট টাউনর মাঝে কিন্তু এক সময় ইয়র মাঝে, মার্কেটর মাঝে কিন্তু খুব দাপটর মাঝে একটা জিনিস আছিল, এই কিন্তু এটা অইলো গিয়া আপনার আলহামরা শপিং সিটি। তো ইনশাল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু দেখানির চেষ্টা কররাম। আর আপনারা দেখতা পাররা আমরা ঠিক সামনে কিন্তু ওই যে আমি আপনারারে একটু আগে কইছি যে আমরা লন্ডন লাখান যে আমরা যে দেখরাম, ঠিক সামনে কিন্তু ও ধরনর। আর আমি কিন্তু আবারও কইরাম যে আমি এই মুহূর্তে আলহামরা শপিং সেন্টারও কিন্তু আলহামরা শপিং সিটি ঠিক সামনে কিন্তু আমরা আছি। ওই দেখো আলহামরা shopping city. Alhamra shopping city আপনারা জানইন যে এই প্রবাসী রেমিটেন্স যোদ্ধা, বিশেষ করি আমরার এই যে ভাই বইন অকল আছইন যারা লন্ডন, আমেরিকাত বিভিন্ন দেশো থাকইন, তারা কিন্তু এই আলহামরা শপিং সিটিত কিন্তু অনেকে হয়তো 10 বছর অইগেছে, 5 বছর অইগেছে, অনেকে কিন্তু প্রাণর এই পুণ্যভূমি সিলেট হয়তো দেখছইন না, ওলা জানে টানে দেখতা ইনশাল্লাহ। আর অনেকে হয়তো অনেক সমস্যার মাঝে আছইন, অনেকে দেখা গেছে অনেক সমস্যার মাঝে আছইন, যারা হয়তো অনেক ইউরোপিয়াত আছইন, যারা লিগেল অইতা পারা না, অনেক বইনাইন অকল আছইন যারা কার্ড পাইছইন না, দেশো আইতা পারা না, অনেক আছইন মনো করউক্কা। আসলে অনেক ভাইয়াইন্তে কমেন্ট করা, আসলে কমেন্ট করউক্কা ভাই, ইনশাল্লাহ আমি আপনারার কমেন্টর উত্তর দিমু। আর আমি আবারও কইরাম যে ইকানো যে অত্যাধুনিক যে একটা নগরী বা সিলেট পুণ্যভূমি কয়, এই পুণ্যভূমিত আপনারা দেখতা পাররা যে অভিজাত যে নগরী বা এই যে আমরার সিলেট জিন্দাবাজার একটা ইম্পর্টেন্ট একটা এরিয়া, এবং ইকানো কিন্তু অনেক ধরনর বড় বড়, ছোট বড়, মাঝারি বিভিন্ন ধরনর শপিং মল অকল আছে, যেটা মানে মিলিয়ন মিলিয়ন টেকা আমরার এই প্রবাসী রেমিটেন্স যোদ্ধা সহ বাংলাদেশর বা সিলেটর অনেক ব্যবসায়ী বড় বড় ভাইয়াইন্তে কিন্তু ইনভেস্ট করছইন। তো ই ধরনর আমরার একটু যদি আমরার প্রশাসনর, আমরার ভাইয়াইন্তে দেখরাম যথেষ্ট ইকানো প্রশাসনিকভাবে নিরাপত্তা জোরদার আছে এবং ইকানো প্রশাসনর নিরাপত্তা জোরদার আছে বিধায় কিন্তু এখানো কিন্তু আমরা দেখা গেছে যে সুন্দরভাবে ইয়ে করতাম পাররাম। তো ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ লগে থাকলে দেখানির চেষ্টা করমু। সম্মানিত প্রিয় ভিউয়ার্স, আপনারারে আমি আবারও কইরাম যে এই মুহূর্তে ঐতিহ্যবাহী সিলেটর মাঝে একটা সুপ্রিয় এবং প্রাণপ্রিয় যেটারে কয়, এক সময় কিন্তু দাপটর সাথে কিন্তু এই মার্কেটর ব্যবসা আছিল আলহামরা শপিং সিটি। এখন পর্যন্ত কিন্তু আলহামরা শপিং সিটির যে অভিজাত যারা বাইরা দেশো আছো, আমার ভাই ও বইন অকল, আপনারা কিন্তু অবশ্যই মার্কেটটা চিনরা। অনেকে হয়তো, অনেকর স্মৃতি রই গেছে। তো ইনশাআল্লাহ আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আমরা দেখানির চেষ্টা কররাম। আর ওই যে ডিভাইডারটা, ও ডিভাইডারর কথা কিন্তু আমি কইরাম যে এই যে ডিভাইডারটা, এই ডিভাইডারটা কিন্তু আমরা আগে কিন্তু দেখছি না, বা এই সিলেটর মাঝে সর্বপ্রথম কিন্তু এটা স্থাপন অইছে এবং বাংলাদেশর মাঝে যদি অন্য কুনু জাগাত থাকিয়া থাকে তে কইতাম পারতাম না, কিন্তু বাইরা দেশো আমরা পিকচার দেখছি এবং বাইরা দেশে আমরা ইয়ে দেখছি। তো ইনশাআল্লাহ আমরার লগে থাকউক্কা, লগে থাকলে আপনারা দেখানির চেষ্টা করমু। সুন্দর অইছে, সুন্দর অইছে, সুন্দর অইছে। সম্মানিত প্রিয় ভিউয়ার্স, ইনশাআল্লাহ আমরার লগে থাকউক্কা, লগে থাকলে আপনারা দেখানির চেষ্টা কররাম। আমি কিন্তু আবারও কইরাম যে এটা অইলো গিয়া আপনার, আমরা কই না, বাট অনেকে কইন যে দ্বিতীয় লন্ডন সিলেট। সো অখানো লাগি মনে করইন যে, মিন করইন যে আসলে সিলেট হয়তো লন্ডন প্রবাসী অকল বেশি, বা আমার ভাই বইন অকল লন্ডন যারা আছইন তারা হয়তো বেশি আছইন, বা আমেরিকার প্রবাসী অনেক ভাই বইন অকল আছইন তারা হয়তো বেশি আছইন, এর লাগি হয়তো দ্বিতীয় লন্ডন কইন। সো আমরা দ্বিতীয় লন্ডন কুনু সময় কই না। এবং সিলেটের মানুষ আরোকটা জিনিস অইলো গিয়া আমরা কুনু সময় কিন্তু হয়তো আতে গোনা, কারণ সমাজর মাঝে হয়তো সব ধরনর মানুষ, হয়তো বাদে বালায় মানুষ আছে, আপনারা সবই জানইন। বাদে বালায় কিন্তু ই সমাজো কিন্তু বউত মানুষ, বউত ধরনর, বউত লেভেলর কিন্তু মানুষ অকল আছে। তো আমরা কিন্তু ইটা কুনু সময় অহংকার করি না। আসলে আমরা সিলেটর মানুষ, মানে সত্যিকার অর্থে সিলেটি মানুষর কুনু অহংকার নাই, আমি নিজে বিলিভ করি, বুঝছইন? হিতা হয়তো দুই চাইরজন আতে গোনা হয়তো থাকতো পারে, কারণ এরা অইলা গিয়া শান্তিপ্রিয় মানুষ। ইনশাআল্লাহ, আমরা ইটা বিশ্বাস করি, দেশে এবং প্রবাসী আমরা ভাই বইন অকল যে যে দেশো আছইন, ইনশাআল্লাহ সিলেটি মানুষ হুনলে আলাদা একটা শান্তি লাগে এবং সিলেটি মানষরে অনেক মানষে বিশ্বাস করইন। বাইরা, বিশেষ করি লন্ডন, আমেরিকাত, মিডল ইস্ট, অনেক ভাইয়াইন্তে যখন গফ করইন যে বা চিটাঙ্গি এক কোম্পানিত কাম, বা চিটাঙ্গি এক মাজনর ঘরো কাম কররাম, বা অনেক ইয়ত লাগের। ইনশাআল্লাহ আপনারা লগে থাকউক্কা, লগে থাকলে দেখানির চেষ্টা কররাম। আমার অনেক ভাইয়াইন্তে কমেন্ট কররা। আমি আবারও কইরাম, আমরা কিন্তু এই মুহূর্তে আমরা কিন্তু অবস্থান কররাম, আমি আবারও কইরাম যে এই মুহূর্তে কিন্তু আমরা অবস্থান কররাম সিলেট জিন্দাবাজার। জিন্দাবাজার আপনারা দেখতা পাররা আধ্যাত্মিক নগরী যে সিলেটর প্রাণর ভূমি। তো ইনশাআল্লাহ আপনারা আমরার লগে থাকউক্কা, লগে থাকলে কিন্তু আপনারারে বিভিন্ন সুন্দর সুন্দর জিনিসগুলা হয়তো আপনারার ভালা লাগের, অনেকর খারাপ লাগের। যারার খারাপ লাগের, প্লিজ আপনারা ক্ষমা সুন্দর দৃষ্টি দেখবা, কারণ আপনারারে আমরা সবসময় চাই ভালা জিনিসগুলা তুলিয়া ধরার। আর আমি ইটা দেখানির মানেটা অইলো কি যে আমি মূলত দেখছি যে আমরার এই যে জিন্দাবাজারর এক সাইড দেখউক্কা খালি আছে এবং এক সাইডেদি গাড়ি চলের। আমরা জানি যে 1 তারিখ, মানে 1 জানুয়ারি 2021 ইংরেজি, আজকে অইলো গিয়া প্রায় 20 তারিখ আজকে। তো মোটামুটি প্রায় 19 দিন, 19 দিনর মাঝে ইকানো রিক্সা চলছে না বলে আমরা জানতাম পারছি। তো আপনারা জানেন যে সিলেট টু লন্ডন এমন একটা প্ল্যাটফর্ম আপনারা ভিউয়ার্স অকলে সৃষ্টি করছইন, আপনারা দেশে এবং প্রবাসী। এই সিলেট টু লন্ডনও এমন একটা জিনিস দিলাইলে এটা সাথে সাথে ভাইরাল অই যায়। তো আমরা কিন্তু ই নিউজটা তুলছি না, না তুলার আমরা হয়তো সিলেট টু লন্ডনর অনেক যারা আমরা অ্যাডমিন অকল আছি দেশে বিদেশে, হয়তো একটু ব্যস্ততার মাঝে আছলাম এবং ই নিউজটা আমরা তুলছি না। আমরা অখানো তুলছি না, কিছু কিছু জিনিস আপনে বুঝিয়া হুনিয়া তুলতে অইবো। যে কুনু জিনিস তুলিয়া আমরা এটা শান্তিপূর্ণ একটা পুণ্যভূমি একটা, যে কুনু জিনিস তুলিয়া আমরা এটা অশান্তি সৃষ্টি করা ঠিক নায়, আমি আমার মতে কইরাম। কারণ হয়তো সাময়িক সময় লাগিয়া সিটি কর্পোরেশনর মেয়র সাবে বা সিটি কর্পোরেশনর যারা কর্মকর্তা অকল আছইন, তারা হয়তো সাময়িক সময় লাগি কিন্তু অফ করছইন, আবার হয়তো খুলিয়া দিলাইতা পারইন। ইটা কিন্তু ভবিষ্যতে বা এই রাস্তার লাগি হয়তো রাস্তা কাম চলের, হয়তো একটু বিঘ্ন ঘটতে পারে। তো ইটা লইয়া আমরা অনেকে দেখছি যে আমরার এই ধরনর প্রতিবেদন ইয়ে করছইন। তো আমি আমার গেছে লাগে যে কুনু ধরনর প্রতিবেদন করউক্কা, কুনু সমস্যা নাই। আপনার সিলেটর মান সম্মান বজায় ইজ্জত রাখে এবং সিলেটর নায়, দেশর মান ইজ্জত যেলা বজায় থাকে, অউ ধরনর প্রতিবেদন করউক্কা। আমরা চেষ্টা করি সবসময় সুস্থ এবং সুস্থ মাধ্যমে প্রতিবেদন করার। আপনারা জানেন এই সিলেট টু লন্ডনর অনেক ভাই ও বইন অকল আছইন, যারা দেশ এবং প্রবাস থাকি আমরার যারা গরিব অসহায় মানষর, বিশেষ করি আমরার এই সিলেট টু লন্ডনর কাম কিতা, আমরা সিলেট টু লন্ডনর বেশিরভাগ অইলো গিয়া আমার গেছে নাই, আমার গেছে সামর্থ্য নাই, কিন্তু আমি একটা প্ল্যাটফর্ম আপনারার একটা উছিলা করছি, আপনারার সবরে লইয়াই। আমরার এই সিলেট টু লন্ডনর চেয়ারম্যান সাবে বা সিলেট টু লন্ডনে এই পর্যন্ত যে অ্যাডমিন প্যানেলর যারা আছইন, সবে একটা স্বপ্ন দেখছইন যে আমরার গেছে তো হয়তো সামর্থ্য নাই, আমরার যদি এই ভিউয়ার্স যারা সিলেটর মাটিও মানুষর লগে জড়িত আছইন, যারা দেশে বিদেশে প্রবাসী ভাই বইন অকল আছইন, তারার গেছে হয়তো একটা জিনিস আমরা তুলিয়া ধরলে আমরার একটা ফায়দা অইতো পারে, বা আমরার একজন বইনর হয়তো বা আমরার একজন ভাইর বা একজন মা বা একজন চাচা বা বাবার বয়সী একজনে হয়তো এই ক্যান্সার রোগে আক্রান্ত, বিভিন্ন রোগে আক্রান্ত থাকি তাইন হয়তো মুক্তি পাইতা পারইন। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আপনারার লগে মাতিরাম অনেক সময় ধরি, ইনশাআল্লাহ আরো কিছু সময় দেখাই আপনারারে বিদায় নিমুগি, আপনারা আমরার লগে থাকউক্কা। সম্মানিত প্রিয় ভিউয়ার্স, ওই দেখউক্কা, আমি আবারও কইরাম যে পুণ্যভূমি সিলেট, পুণ্যভূমি সিলেটর এই সর্বপ্রথম যে ডিভাইডার স্থাপন করা অইছে, এই ডিভাইডারটা কিন্তু আগে আপনারা দেখছইন, বাট আজকে নতুন কিচ্ছু নাই, এই ডিভাইডার দেখানির কুনু নতুন কিচ্ছু নাই। বাট ওদিকে আইছি কই আপনারারে দেখাই, ভালা লাগের। আজকে হয়তো অনেক দিন পরে আপনারার মাঝে আবারও লাইভ লইয়া আইছি। আসলে আমরা হয়তো অ্যাডমিন যারা আছইন, যারা প্রতিনিধি অকল আছইন, আমরার দেশে বিদেশে ভাই বইন অকল আছইন, আপনারার খেজমতে আমরা উছিলার করি। আর আপনারা ইনশাআল্লাহ আপনারা সবসময় আমরার লগে থাকইন। আমরা দেখানির চেষ্টা করি, ভালা জিনিসগুলা দেখানির চেষ্টা করি এবং সবসময় আপনারারও কিন্তু প্রাধান্য আমরা বেশি দেই। ইনশাআল্লাহ আপনারা দেখরাম অনেক আমরার লগে আছইন। আপনারা আমরা চৌহাট্টা পর্যন্ত যাইমু এবং আপনারার গেছে ওটাও আমি মূলত প্রশ্ন রাখতাম চাইরাম যে দেখউক্কা চাইন, আমরা যে এই যে এই পর্যন্ত আইলাম, একটা রিক্সা দেখলানি। আমি ধন্যবাদ জানাই যারা রিক্সা চালাইন, খেটে খাওয়া আমার এই শ্রমিক ভাই অকলরে, যে সিলেট সিটি কর্পোরেশনর মেয়র সাবর যে অনুরোধ রক্ষা করছইন এবং সিলেট সিটি কর্পোরেশনর মেয়র সাবর অনুরোধে প্রেক্ষাপটে আমার এই যে শ্রমিক, যে রিক্সা ড্রাইভার যারা রিক্সা চালাইন, আমার শ্রমিক ভাই অকলে, তারা প্রতিদিন যে কষ্ট করইন এই নগরীত অলিতে গলিতে রিক্সা চালাইয়া নিজর জীবিকা হরণ করইন। আমি ধন্যবাদ জানাই সেই সব ভাই অকলরে যারা এই আইনরে মানিয়া সুন্দর আমরার এই সিলেট নগরীর আরও সৌন্দর্য বাড়ানির লাগি এবং সিলেট নগরীর শান্তি শৃঙ্খলারে আরও সৌন্দর্য করার লাগি যে সুষ্ঠু একটা, তারা এই যে আইন মানছইন বা এই নিষেধাজ্ঞা তারা মানছইন। তো ধন্যবাদ জানাই আমার সেই সকল ভাইরে। ইনশাআল্লাহ আমরা ভাইয়াইন আপনারা লগে থাকউক্কা। আর কোন ভাইয়াইন্তে কোন দেশ থাকি দেখরা ইনশাআল্লাহ আমরারে কমেন্টর মাধ্যমে জানাউক্কা। আপনারা কিন্তু আটাইয়া দেখানির চেষ্টা কররাম। আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ দেখার চেষ্টা। আপনারা আমরারে কমেন্ট করি জানাউক্কা চাইন ভাই, আমার সাউন্ড একটু কম আর না বেশি আর, ঠিক আছে নি ভাই অকল? ইনশাআল্লাহ আপনারা আমারে একটুতা কমেন্ট করি জানাইবা ভাই, আপনারার ভালা লাগে নি ভাই? ভালা লাগলে আর একটু সময় দেখাইতাম, আর মাগরিবর সময় অই গেছে নামাজ। ইনশাআল্লাহ আপনারার সবর দোয়া, চেষ্টা করমু গিয়া ইনশাআল্লাহ আমি হযরত শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহি 360 আউলিয়া এবং সিলেটর সম্রাট। আপনারা জানেন এই হযরত শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহি সিলেটর এমন একজন অলি ইয়া আইছলা, যার কারণে আমরা সিলেটবাসী সহ সারা বাংলাদেশর মানুষ কিন্তু ইয়ে অইছি, মুসলমানে পরিণত অইছি, ইমান আনছি, আল্লাহরে চিনছি, আল্লাহ রসুল্লাহ সাল্লামরে চিনছি। ইনশাআল্লাহ আমরা হযরত শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহি তানর মাজার থাকি, মাজারো গিয়া ইনশাআল্লাহ যতটুকু পারি দেখানির চেষ্টা করমু। এর ভিতরে যদি আজান অই যায়, তে আমারে ক্ষমা সুন্দর দৃষ্টি দেখবার এবং এখানো নামাজ পড়ার ইনশাআল্লাহ আল্লায় নামাজ পড়াইতা। আমি কিন্তু দেখরা আপনার ঠিক সামনে কিন্তু আমি আপনারে কইরাম, ঠিক সামনে কিন্তু দেখউক্কা খুব সুন্দর লাইটিং করা এবং খুব সুন্দর করিয়া এই রাস্তারে খুব সুন্দর করছইন। ওই দেখউক্কা মেয়র আরিফুল হক চৌধুরী সাবর যে একটা মহৎ একটা উদ্যোগ নিয়া এবং আমরার যে সিলেটর পররাষ্ট্রমন্ত্রী তাইনও কিন্তু অনেক চেষ্টা করিয়া কিন্তু এই ধরনর উদ্যোগ গ্রহণ করিয়া যে সুন্দর একটা জিনিস আমরারে উপহার দিছইন। ওই দেখউক্কা, আপনারার ভালা লাগে নি এই জিনিসগুলা দেখতে? আর আপনারা ক্লিয়ার দেখরা নি, নেটওয়ার্ক ঠিক আছে নি ভাই অকল? দেখউক্কা চাইন, আমার গেছে লাগের না, আমি এই মুহূর্তে বুঝতাম পারাম না। আপনারা আমারে জানাইবা যে নেটওয়ার্ক ঠিক আছে নি ভাই? আপনারা দেখতা পাররা নি, সুন্দর দেখতা পাররা নি? আপনারা কিন্তু দেখানির লাগি কিন্তু আমি মূলত আপনারার খেজমতো আছি ইনশাআল্লাহ। ভাই, নেটওয়ার্ক ঠিক আছে নি? আমার অনেক ভাইয়াইন্তে কমেন্ট করা, ধন্যবাদ ভাই অকলরে, অসংখ্য ধন্যবাদ। আপনারার হয়তো অনেক মূল্যবান সময় ভাই আমি নষ্ট করাম, আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। হয়তো অনেক ভাইয়াইন্তে কাম কাজর মাঝে বিজি আছইন, হয়তো মনো করছইন যে সিলেট কুনু ইম্পর্টেন্ট কুনু জিনিস কিনা, হয়তো ওলার লাগিও, কারণ নিজর বাড়ি নিজর ঘর, হয়তো বাংলাদেশর অনেক প্রবাসী রেমিটেন্স যোদ্ধা যারা ভাইয়াইন অকল আছইন, আসলে তারার মনর মাঝে একটা ইয়ে আইয়, যে কুনু সময় আমরা লাইভ যখন ছাড়ি তখন কি সাথে সাথে কিন্তু ঢুকিয়া দেখইন যে আসলে আমরার সিলেট বা আমার বাড়ি, ইকানো কুনু সমস্যা নি বা আমার সিলেট প্রাণর ভূমি যে পুণ্যভূমির কুনু ধরনর কুনু প্রবলেম নি, ওটাও কিন্তু বেশিরভাগও চিন্তা করইন। এবং যখন আমরা লাইভ করি তখনও কিন্তু বিভিন্ন সময় ইয়ে করি। তখন ইনশাল্লাহ ভিউয়ার্স আপনারা লগে থাকউক্কা। আর আজকে কিন্তু আমি আবারও কইরাম যে একটা ঠান্ডা একটা দিন, ঠান্ডা ঠান্ডা একটা ভাব। আর এই ঠান্ডা দিনর মাঝে কিন্তু অনেক সময় দেখতা পারছইন যে যানজট কম, আজকে কিন্তু একদম যানজট নাই কইলেও চলে। এবং জিন্দাবাজার যে মেইন জাগা, ওখানো কিন্তু যানজট আছে, আর কুনু ধরনর যানজট নাই। আপনারা আমরার লগে থাকউক্কা, ইনশাল্লাহ লগে থাকলে আপনারা দেখাই ইনশাল্লাহ। আর শাকিল, কয়টা বাজছে দেখো টাইম? আজানর সময় গেছে কিন্তু। 5:31। সম্মানিত প্রিয় ভিউয়ার্স, আসলে আমি আপনারারে অনেক কষ্ট দিলাইছি, আর আজানর সময়ও কিন্তু অই গেছে। সম্মানিত প্রিয় ভিউয়ার্স, আসলে অনেক সময় আপনারারে কষ্ট দিলাইছি, আর নামাজরও সময় অই গেছে, আজানও অই গেছে। আর নেক্সট কুনু লাইভো, নেক্সট কুনু যত, ইনশাল্লাহ আবার আপনারা লগে থাকবা। আর আপনারা আমরার লগে সব সময় থাকবা, লাইক, কমেন্ট, শেয়ারর মাধ্যমে। ইনশাল্লাহ আপনারারে সব সময় বালা কুনু জিনিস দেখানির চেষ্টা করমু। আর বিশেষ করি আমরার লন্ডন প্রবাসী যারা আছইন, প্রবাসী রেমিটেন্স যোদ্ধা যারা আছইন, বিশেষ করি লন্ডনর অবস্থা খুব ভয়াবহ। গতকালকে দেখছি যে 1610 জনর মতো মানুষ মারা গেছইন। তো আপনারা আমরার এই লন্ডন প্রবাসী যারা সিলেটি, আমরার বাংলাদেশি যারা ভাই বইন অকল আছইন, তারার লাগি খাস করি দোয়া করবা। আর সব সময় নেক আমল করার চেষ্টা করবা, নমাজ পড়বা, ইনশাআল্লাহ আল্লায় আপনার আমার বিপদ আপদরে আল্লায় দূর করি দিতা, বালা রাখতা, সব সময় বালা থাকতাম, এই প্রত্যাশা। এই আজকের মতো আমি সিলেট জিন্দাবাজার থাকি লগে আছলাম মোহাম্মদ জাকির আহমদ এবং আমার লগে আছলা আমার ছোট ভাই মোহাম্মদ শাকিল আহমদ। আপনারার লগে দীর্ঘ সময় তাইন ক্যামেরার মাঝেও আছলা। ইনশাআল্লাহ আমরার লাগি দোয়া করবা এবং এই সিলেট টু লন্ডন চ্যানেলর প্রতিষ্ঠাতা সহ যারা অ্যাডমিন প্যানেলর আমরার দেশে বিদেশে ভাই বইন অকল আছইন, তারার লাগি দোয়া করবা। ইনশাআল্লাহ আমরা সুস্থ থাকলে, বালা থাকলে আমরা উছিলা করমু আপনারারে বালা বালা জিনিসগুলা তুলিয়া ধরার। ধন্যবাদ, এই পর্যন্ত বালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।